ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އެހުންތެރިންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އާދެ، ރޭގެ ޕްރޮގްރާމް ނިންމާލިއިރު މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ގެންދެވިފަވަނީ، މޫސާ ޢަލައިހިއްސަލާމު ފިރުޢައުނުގެ ގަނޑުވަރުގަ ހުންނަވައިގެން ބޮޑުފުޅުވަމުން ދިޔައިރު އެކަލޭގެފާނަށް ކުރިމަތިވަޑައިގެންނެވި ހާދިސާއެއްގެ ވާހަކަ. އެ ހިސާބުން ފެށިގެން ވާހަކައިން ކުރިއަށް މިރޭ ވަޑައިގަންނަވާނީ އެންމެ ފުރަތަމަ އައްޝައިޚް ޢަބްދުލްޢަޒީޒް ޙުސައިން. ދެން ގެންދާނަން ޢަބްދުލްޢަޒީޒް. އާދެ، އަޅުގަނޑުމެންނަށް މޫސާ ޢަލައިހިއްސަލާމަށް ކުރެވުނު ކުށެއް ހަގީގަތުގަ އަޅުގަނޑަށް ދެންނެވޭނީ އޭގެ ފަހަތުގަވެސް ވަރަށް ބޮޑެތި ޙިކުމަތްތަކެއް އެކުލެވިގެން ވޭ. ހަގީގަތުގަ މޫސާ ޢަލައިހިއްސަލާމަށް ބަނޫ އިސްރާއީލުންގެ މީހަކާ ޤިބްޠީންގެ މީހަކު އަރާރުންވެ ތަޅާފޮޅާތަން ފެނިވަޑައިގަތުމުން އެކަލޭގެފާނު ބޭނުންފުޅުވެވަޑައިގަތީ އެމީހުން ދުރުކުރަން. ދުރުކުރައްވަން އުޅުމުގެ ތެރޭގަ އެކަލޭގެފާނު އަތްޕުޅުން ޖެއްސެވި ނުވަތަ އަސާކޮޅުން ޖެއްސެވި ކަމަށް ޢިލްމުވެރިން ލިޔުއްވަނީ. އެކަމަކު މިއަކީ އާއްމުކޮށް މީހުން މީހެއްގައިގަ ޖެހުމަކުން މަރުވެގެން ނުދޭ، ނުވަތަ އަސާއިން ޖަހާލުމަކުން މަރުވެގެން ނުދޭ. އެހެން ނަމަވެސް، މި އެކަލޭގެފާނު، މިދެންނެވި މޫސާ ޢަލައިހިއްސަލާމް އެ ޖެއްސެވި ޖެއްސުމެއްގެ ތެރޭގަ މި ޤިބްޠީންގެ މީހާ މަރުވެގެން އެ ދިޔައީ. މިކަން ހަގީގަތުގަ ވެގެން ދިޔައީ ވަރަށް ބޮޑު ކަމަކަށް، ޚާއްޞަކޮށް އެ ޤައުމުގެ ތެރޭގަ އަދި ހަމަ މޫސާ ޢަލައިހިއްސަލާމަށް ވެސް ވަރަށް ބިރުވެރި ކަމަކަށް ވެގެން ދިޔައީ. އެއީ މޫސާ ޢަލައިހިއްސަލާމް މި ހުންނެވި ފިރުޢައުނުގެ ގަނޑުވަރުގެ ތެރޭގަ، މި އަޅުގަނޑުމެން ބައެއް ބޭފުޅުންނަށް ވިސްނާލާއިރު ހީވެދާނެ އެއީ ފިރުޢައުނުގެ ގަނޑުވަރު ތެރޭގަ ހުރި މީހެއް ނުވަތަ ރަސްކަލެއްގެ ދަރިފުޅަކު މީހަކު މަރާލުމަކުން މާ ބޮޑު ކަމެއް ނުވާނެ. އެހެންނަމަވެސް މޫސާގެފާނާ ދޭތެރޭގަ ކަންތައްތައް ވަމުން އަންނަ ގޮތުން މޫސާގެފާނަށް އެނގިވަޑައިގަންނަވާ މިކަން ވަރަށް ބޮޑު ވާނެ ކަމުގަ. އެއީ ފިރުޢައުނާ މޫސާ ޢަލައިހިއްސަލާމާ ދެމެދުގަ އެތައް ހާދިސާތަކެއް ހިނގާފަ އެބަހުރި މީގެ ކުރިން ވެސް. އެކަލޭގެފާނަކީ ފިރުޢައުނު ޤަބޫލު ކުރާ ދަރިއެއް ނޫންކަން ހާމަވާ ކަހަލަ. އެހެންވީމަ، އެގޮތުން އެކަމާ ދޭތެރޭގަ މޫސާ ޢަލައިހިއްސަލާމް ބިރުފުޅުގެން ހުންނެވީ. ދެން ރިވާޔަތްތައް ބުނާ ގޮތުގަ އެކަލޭގެފާނު އެރޭ ގެޔަށް ވެސް ވަޑައި ނުގަންނަވާ ބޭރުގަ އެކަލޭގެފާނު އުޅުއްވި. ދެން އަނެއް ދުވަހު އެކަލޭގެފާނު އެ ބިރުވެރިކަމުގަ ނިކުމެވަޑައިގެން އުޅުއްވަނިކޮށް އަނެއްކާވެސް މި ފެންނަނީ ކުރީ ދުވަހު އެ ބަނޫ އިސްރާއީލުންގެ މީހާ ހަމަ އަރާރުން ވާތަން. ދެން އެކަލޭގެފާނު މިއަދުވެސް މި ތަން ފެނިވަޑައިގެންނެވުމާ އެކު އެކަލޭގެފާނު މި ދަންނަވަނީ ބަލާބަލަ ކަލޭ އިއްޔެވެސް އުޅުނު ގޮތުގަ ހަމަ މި ނުލަފާ ކަންމަތީގަ މިއަދުވެސް އުޅެން ފެށީތާއޭ. ދެން މޫސާގެފާނު އެދިމާލުން ދެމީހުން ދުރުކުރުމަށްޓަކާ، ޞުލްޙަ ކުރުމަށްޓަކާ ވަޑައިގަންނަވަން ފެއްޓެވީމާ، ބަނޫ އިސްރާއީލުންގެ މީހާޔަށް މި ހީވީ މި އުޅެނީ އަނެއްކާ މޫސާ ޢަލައިހިއްސަލާމް މިއަދު ތިމަންގެ ގައިގައި ޖައްސަވާނީ. އެހެންވީމަ އަވަހަށް ކުރީބައިގަ ސަލާމަތްވާން ވެގެން މި ދަންނަވަނީ ކަލޭ ތި އުޅެނީ، ނުވަތަ ކަލޭގެފާނު ތި އުޅުއްވަނީ އިއްޔެ މީހަކު މަރާލި ފަދައިން ތިމަންނަ މަރާލަން ހެއްޔޭ؟ أتريد أن تقتلني كما قتلت نفسا بالأمس إن تريد إلا أن تكون جبارا في الأرض ولا تريد أن تكون من المصلحين. އާދެ، ޝައްކެއް ނެތް، މި ވާހަކަތައް މިހެން ގޮވާލި، މި ބަނީ އިސްރާއީލުންގެ މީހާ ގޮވާލުމުން މިވީ ގޮތަކީ މުޅި މުޖްތަމަޢަށް އެކަން ފާޅުވެގެން ދިޔައީ. ކޮންމެ ގޮތަކަށްވެސް މޫސާ ޢަލައިހިއްސަލާމަށް އެ ރަށް ދޫކޮށްލަން ޖެހިވަޑައިގެންނެވި. މީ އަޅުގަނޑު މި ދެންނެވި ކުރީގެ އެ ޙިކުމަތަކީ މިއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވި އެ ނުލަފާ ފިރުޢައުނުގެ ކައިރި މޫސާ ޢަލައިހިއްސަލާމް ދުރަށް ގެންދަވަން. އެހެން އެގޮތުން މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަގު ދެއްކެވި. ކޮންމެއަކަސް މި ޚަބަރު ގަނޑުވަރާ ހަމަޔަށް ދިޔުމުން މޫސާ ޢަލައިހިއްސަލާމް އެއީ ކުށްވެރިއެއް ކަމަށް ހެކިތަކެއް ހޯދަން ޖެހޭ. އެހެންވީމަ އެ ހެކިތައް ހޯދުމުގެ ގޮތުން ގަނޑުވަރުގެ ނުވަތަ ދަރުބާރުގެ މީހުން ނިކުމެ، އެ ހެކިތައް ހޯދަމުން ގޮސް އެންމެ ފަހުން މޫސާ ޢަލައިހިއްސަލާމަކީ ކުށްވެރިއެއް ކަމަށް އެމީހުން ސާބިތު ކުރި. މި ޚަބަރު ސާބިތުވުމާ އެކުގަ މޫސާ ޢަލައިހިއްސަލާމް ކުށްވެރިއެއްގެ ހައިސިއްޔަތުން ހިފާ ބަންދުކުރަން ޖެހޭ. އެހެންވީމަ އެ އަމުރު ގަނޑުވަރުގެ ތެރެއިން ނިކުމެގެން ދިޔައީ. އެ ހިނދު މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހަށް މީހަކު އައިސް ދެންނެވި މޫސާގެފާނޭ ކަލޭގެފާނާ ދޭތެރޭގަ މިގޮތަށް ކަންތައްތައް ހިނގަން އެބަ އުޅޭ. އެހެންވީމަ ކަލޭގެފާނު މި ރަށުން ނިކުމެވަޑައިގަންނަވާށޭ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وجاء رجل من أقصى المدينة يسعى قال يا موسى إن الملأ يأتمرون بك ليقتلوك فاخرج إني لك من الناصحين. މަދީނާގެ ދުރު ފަރާތު މީހަކު އައިސް މޫސާ ޢަލައިހިއްސަލާމަށް ދެންނެވިއޭ، މޫސާ ޢަލައިހިއްސަލާމޭ، ކަލޭގެފާނު އަތުލައިގަތުމަށް ރާވަމުން އެބަދޭ، ތިމަންނައަކީ ކަލޭގެފާނަށް ހެޔޮ ނަސޭހަތް ދޭ މީހަކީމޭ، ކަލޭގެފާނު މި ރަށުން ނިކުމެވަޑައިގަންނަވާށޭ، އެހެންނޫނީ ކަލޭގެފާނު ޤަތުލު ކުރައްވާނެ. ޝޭޚް އިބްރާހީމް. އާދެ، މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކައިން އެކަލޭގެފާނަށް މި މިޞްރުގެ މަގުމަތިން ޤިބްޠީ މީހަކާ ބަނީ އިސްރާއީލް މީހަކާ ދެ މީހުންގެ ތަޅާފޮޅުމުގެ ތެރޭގަ އެ ދެ މީހުންނަށް މޫސާ ޢަލައިހިއްސަލާމަށް މި ފެނިވަޑައިގަތީމަ، މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހުން މި މިޞްރުގެ ޤިބްޠީ މީހާ ނޫން އަނެއް މީހާ، އެ ބަނީ އިސްރާއީލުގެ މީހާ މަދަދަށް އެދުނު ނުވަތަ އެހީތެރިކަމަށް އެދުނު. ދެން އެކަލޭގެފާނު ވަޑައިގެން އެ އެހީތެރިކަން ހަގީގަތުގަ ފޯރުކޮށްދެއްވި. އެ ގޮށްމުށުން މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އަތްޕުޅުން މި ޖެއްސެވުމާ އެކީގަ އެ މީހާ މަރުވެގެން ދިޔައީ އެ ޖެހުނުމާ އެކުގަ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، قال هذا من عمل الشيطان، ކީރިތި ޤުރްއާނުގެ ޞީޣާއިން އަޅުގަނޑުމެންނަށް އެނގެނީ. އާދެ، ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ އާންމު އުސޫލަކީ ވެސް މި ކަމެއް ކުރެވުނީމަ ކޮންމެސް އެހެން ފަރާތަކަށް ރައްދު ކުރުން. އެގޮތަށް މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަފުޅުގަ މިތާގަ މި ބަޔާން ކުރައްވަނީ އެކަލޭގެފާނު މީ ޝައިޠާނާގެ ޢަމަލެކޭ. މި ޢަމަލަކީ މި ޝައިޠާނާގެ ފަރާތުން ވެގެން ދިޔަ ޢަމަލެއް ގޮތުގަ، އެއީ އިންސާނުންގެ އެންމެ ބޮޑު ޢަދުއްވަކީ ހަގީގަތުގަ ޝައިޠާނާ. إنه عدو مضل مبين. އެހެންމަ އެ ޝައިޠާނާގެ އަމުރުގެ ތެރެއަށް ވަދެވިގެންނޭ މި ކަހަލަ ކަމެއް ކުރެވުނީ. ދެން އަޅުގަނޑަށް މި ވާހަކަޔާ އެކީގަ މި ފަހަތުގަ އޮތް ބަޔަށް ބަލާލީމަ ހަގީގަތުގަ މީގެ ޖަވާބަކާ ދިމާއަށްވެސް މި ދެވެނީ. މިހެން ބުނެ އެހެން މީހެއްގެ ބޮލުގަ ތުހުމަތު އަޅުވާފަ ދޫކޮށެއް ނުލައްވައޭ މޫސާގެފާނުގެ ވާހަކަފުޅުގަ. ހަގީގަތުގަ ޝައިޠާނާއަކީ ވެސް ކޮންމެސް ފަރާތެއް. އެހެން ތިމާއަށް ކުށެއް ކުރެވުނީމަ އެހެން ފަރާތެއްގެ ބޮލުގަ ތުހުމަތު އަޅުވާފަ ދޫކޮށް ނުލާކަން އަޅުގަނޑުމެންނަށް ދޭހަވަނީ އެކަލޭގެފާނު ފަހުން ވިދާޅުވާ ބަސްފުޅު، قال رب إني ظلمت نفسي، ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެއްޖައީމޭ. އޭގެ މާނަޔަކީ ގޯސްކޮށް ކަމެއް ކުރެވުނުކަން އެކަލޭގެފާނު އަމިއްލަފުޅަށް ޤަބޫލު ކުރެއްވުން. އެހެން ވެއްޖެޔާ އެޔަށް އަޅުގަނޑުމެން މި ކިޔަނީ ކުށެއް ކުރެވުން. އާންމު ހާލަތަށް އައިސް އަޅުގަނޑުމެންނަށް ބަލާލީމަ އެއީ ކުށެއް ކުރެވުން. އެހެން ވެއްޖެޔާ ކުށަށް ދެން ވާން ޖެހޭނެ ކަމެއް ވެސް އޮންނަން ވާނެ. އެކަމަށް އަޅުގަނޑުމެންނަށް ހަމަ ކީރިތި ޤުރުއާނުގެ ޞީޣާއިން މި ދަލީލު ލިބެނީ، فاغفر لي، ހައްދަވާ ބޮޑުކޮށް ރަސްކަލާކޯއޭ ތިމަން ކަލޭގެފާނަށް ފާފަ ފުއްސަވާ ދެއްވާނދޭ. އެހެންވީމަ، ކުށެއް ކުރެވިއްޖެޔާ އެކަމަށް މި ތައުބާއެއް، ފާފަ ފުއްސެވުމަށް އެދެން ޖެހޭނެކަން އެކަލޭގެފާނުގެ މި ޢަމަލުތަކުން ޝައިޠާނާގެ ފަރާތުން ވީ ކަމެކޭ ބުނެފަ ދޫކޮށްލުމުގެ ބަދަލުގަ އަމިއްލައަށް ކުށަށް އިޢުތިރާފުވުން، އެ ކުށަށް އިޢުތިރާފު ވެފަ އެކަމުގެ ހިތާމަ ހަމައެކަނި ކުރައްވާފަ ހުންނެވީކީ ނޫނޭ. ﷲ ތަޢާލާއަށް ދުޢާ މި ކުރައްވަނީ ފާފަ ފުއްސެވުމަށް އެދި. އެހެންވީމަ، މި ޝަރުޠުތައް ހަމަވެއްޖެއްޔާ ދެން ވާނެ ގޮތްވެސް ހަގީގަތުގަ އާޔަތުން އަޅުގަނޑުމެންނަށް މި ދޭހަވަނީ، فغفر له. ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ފާފަ ފުއްސަވާ ދެއްވިއޭ. ﷲ ތަޢާލާއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެހެންވީމަ، މި ކީރިތި ޤުރުއާނުގަ إنه هو الغفور الرحيم، މި ދެ އާޔަތުގެ މި ވާހަކަކޮޅު އެއީ އަޅުގަނޑުމެން މި ވާހަކަތަކާގަ މި ބަލާލަން އެބަ ޖެހޭ ކަމެއް. އިންސާނީ އުސޫލުން މީހަކަށް ކުށެއް ކުރެވޭއިރަށް ހަމަ އެހެން މީހެއްގެ ބޮލުގަ އޭގެ ތުހުމަތު އަޅުވާފަ ގިނަ ފަހަރަށް މި ދޫކޮށްލެވެނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށްވެސް އެކަން ލިބިގަންނާށޭ، އަޅުގަނޑުމެންނަށް އެކަމެއް ކުރެވިއްޖެ ކަމަށް. ދެން އެކަމާ ހިތާމަކޮށް، އަޅުގަނޑުމެން އެއިން މި ސަލާމަތްވުމަށް ﷲ ތަޢާލާއަށް ދުޢާ ކުރުމަށް، ފާފަ ފުއްސެވުމަށް އެދުމަށް، އަދި މިކަންކަން މިގޮތުގަ ކުރެވިއްޖެ ކަމަށް ވާނަމަ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މި ފާފަ ފުއްސަވާ ދެއްވާނެ. މި އެކަމުގަ މި ވިސްނަންޖެހޭ ނުކްތާއަކީ، މި އެކަމުގެ މައްޗަށް ހިތާމަ ކުރުމާ، ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުމާ އެކީގަ އަޅުގަނޑުމެން ހިތުގަ ޢަޒުމް ކަނޑައެޅުން، ދުވަހަކުވެސް ދެން އެފަދަ ޢަމަލެއް އެގޮތުގަ ނުކުރުމަށް. އެހެންވެ، މި ވާހަކަތައް މި ފާހަގަކޮށްލަން އަޅުގަނޑުގެ ހަމަ ޚިޔާލަށް އައުމާ އެކީގަ އެ ވާހަކަ ދައްކާލަން ހަގީގަތުގަ ބޭނުންވީ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި އަޅުގަނޑުމެން މި ހާދިސާ ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މޫސާގެފާނު މި ހާދިސާގެ ތެރެއަށް ވެދެވަޑައިގަތީ އަނިޔާ ލިބިގެންދާ ފަރާތަކަށް އެކަމުގެ ބަދަލު ހޯއްދަވާ ދެއްވުމަށް ކަމަށް ނުވަތަ އޭނާއަށް ނަޞްރު ދިނުމަށް ކަމަށް. އަޅުގަނޑުމެންގެ މާތްވެގެންވާ ނަބިއްޔާގެ ސުންނަތަށާ ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެން ބަލާލާއިރު ކީރިތި ރަސޫލާ އެކަލޭގެފާނު ވަރަށް ގިނަ ޙަދީޘްފުޅުތަކުގަ އަޅުގަނޑުމެންނަށް ވަނީ އަނިޔާ ލިބޭ މީހާޔަށް އެ ކަމުގެ ނަޞްރު ހޯދާ ދިނުމަށް ނުވަތަ އޭނައަށް އެހީތެރި ދިނުމަށް އަމުރު ކުރައްވާފަ. އެގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، ކީރިތި ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވާފަ އޮތީ، "انصر أخاك ظالما أو مظلوما، قالوا يا رسول الله عرفنا كيف ننصر مظلوما، فكيف ننصر ظالما؟ قال تأخذون على يده وتمنعونه من ظلمه، فذلك نصرة لهم." މި ޙަދީޘަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ކީރިތި ރަސޫލާގެ މި ޙަދީޘްގެ މާނާގަ މިއޮތީ، ކަލޭގެ އަޚާޔަކީ އަނިޔާވެރިކަމުގަ ވިޔަސް، ނުވަތަ އަނިޔާ ލިބޭ ކަމުގަ މީހެއް ކަމުގަ ވީނަމަވެސް، އޭނައަށް އެހީތެރިވާށޭ، އޭނައަށް ނަޞްރު ދޭށޭ. އެހިނދުގަ އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ، އަޅުގަނޑުމެންނަށް މިހާރު އެނގިއްޖޭ، މިހާރު އަނިޔާ ލިބިފައިވާ މީހަކަށް އެހީތެރިވާނެ ގޮތް، ނުވަތަ އޭނައަށް ނަޞްރު ދޭނެ ގޮތް. ކިހިނެއްތޯއޭ ތިމަންމެން މި އަނިޔާ ކުރާ މީހަކަށް ނަޞްރު ދޭނީ؟ އެހިނދުގަ ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވަނީ، އެއީ އޭނަގެ ކިބައިން އެކަންތައްތައް ހުއްޓުވާ، އޭނަ އަނެއް މީހާއަށް އަނިޔާ ކުރުމުން މަނާ ކުރުމޭ. އެއީ އޭނަ ނަޞްރު ދިނުމަކީ. އެހެންކަމުން މިތަނުގައި ޙަޤީޤަތު މޫސާ ޢަލައިހިއްސަލާމު އެކަލޭގެފާނުގެ އެ ޖިންސުގެ ނުވަތަ އެ ދަރިކޮޅުގެ މީހެއް ކަމުގަ ވީ ނަމަވެސް، އެތަނަށް އެކަލޭގެފާނު ވެދެވަޑައިގަތީ، އެ މީހާއަށް އަނިޔާ ލިބޭތީ އެކަން މަނާ ކުރެވުމަށްޓަކާ. މީ އަޅުގަނޑު މިތަނުގަ ޚާއްޞަ ގޮތަކަށް ފާހަގަކޮށްލަން ބޭނުންވާ ޕޮއިންޓަކީ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. ދެންމެ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ ނުކުތާއެއް އިތުރަށް ވިސްނާލާއިރުގަ، ކީރިތި ރަސޫލާގެ ވަރަށް ބަލާޣަތްތެރި ބަސްފުޅެއް އަޅުގަނޑު ހަނދާނަށް އާދޭ. އަޅުގަނޑުމެންނަށް މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވަންޏާ، އެކަންކަމުން އަޅުގަނޑުމެން އެކަންކަން މަނާކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭނެ ކަމަށް ކީރިތި ރަސޫލާ ވަރަށް ޞަރީޙަ ބަސްފުޅުން އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފައިވާ ބަސްފުޅެއް އެބައޮވޭ. އެހެންވީމަ، އެ ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ، އެއްވެސް ގޮތަކުން އަޅުގަނޑުމެންނަށް މި މިކަހަލަ ނުބައި ޢަމަލެއް ފާޙިޝް ކަމެއް ކުރަމުންދާތަން ފެނިއްޖެ ކަމުގަ ވަންޏާ، އަދި ހުރިހާ ގޮތަކުން އެ އަނިޔާ ބަޔަކު ކުރާ ކަމުގަ ވިޔަސް، އަދި އެނޫން މި ދީނީ ގޮތުން މަނާ ކަމެއް ކުރި ކަމުގަ ވިޔަސް، އެފަދަ ކޮންމެ ކަމެއް ހުއްޓުމަށް މަސައްކަތް ކުރުމަށް އެމީހަކަށް ލިބިފައިވާ ބާރު ބޭނުންކޮށްގެން ކުރުން އެބައޮވޭ. އެއީ ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައިވާ ކަމެއް. ބާރު އެމީހަކަށް ލިބިފައިވާ މިންވަރަކުން ބޭނުން ކުރުން ވެސް ދީނުގަ އަންގަވާ. އެހެންވީމަ، އެގޮތުން އެމީހެއްގެ އަތުން މުލައްދަނޑީގެ ބާރު މަނާ ކުރެވޭ ކަމަށް ވަންޏާ، އެގޮތުން ވެސް އެކަން ހުއްޓުވުމަށް ރަސޫލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާ. އެނޫން މީހާ، އެމީހާގެ ދުލުން އެކަންކަން މަނާ ކުރުމަށް ވެސް އެބަ އަންގަވާ. އެހެންވީމަ، ދީނީ ގޮތުން އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، މިފަދަ ކޮންމެ ކަމެއް ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެން އެކަމުގެ ތެރެއަށް މި އެމީހަކަށް ލިބިފައިވާ ކުޅަދާނަ ކަމެއްގެ ބޭނުންކޮށްގެން އެކަންކަން މަނާ ކުރުމަކީ އަޅުގަނޑުމެންނަށް ހަމަ ދީން ބާރުއަޅާ ކަމެއް. އާދެ، މޫސާގެފާނުގެ ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް މިކަން މިގޮތަށް އެނގެން މިދަނީ. އާދެ، މި އަޅުގަނޑުމެންނަށް ދެން މި ވާހަކައިގެ ތެރެއަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މޫސާ ޢަލައިހިއްސަލާމް ދެވަނަ ދުވަހަކަށްވެސް މިދެންނެވި ކަހަލަ ކަމަކާ ކުރިމަތި ލައްވާތަން. އަދި ދެވަނަ ދުވަހަކުވެސް އެކަލޭގެފާނަށް މި ފެންނަނީ ހަމަ ކުރީ ދުވަހުގަ އެ ދިމާވި މީހާޔަށް އޭނަ އަނެއްކާވެސް މޫސާގެފާނަށް މި ފެނިވަޑައިގަންނަވަނީ އޭނަ އެހެން މީހަކާ އެކުގަ ނުވަތަ އެހެން މީހަކާ އެކުގަ މިފަދަ ޢަމަލެއް ހިންގާތަން. އާދެ، ދެ މީހުން ކޮންމެސް ކަހަލަ ކޯޅުންގަނޑެއްގެ ތެރޭގަ ތިބެ، އަދި މޫސާގެފާނު އަރިހުން އޭނަޔަށް އެކަމުގެ މަދަދެއް އެހީއެއް ވުމަށް ގޮވާތަން. ދެން މިތަނުގަ އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރަކީ، މޫސާގެފާނު އޭނަ މި ސަލާމަތް ކުރުމަށްޓަކާ އެދުވަހުގަވެސް އެތަނަށް ވަޑައިގަންނަވަން ފެށީމަ އެތަނުގަ އެ މީހާ މި ބުނަނީ، މިތަނުގަ އެ އަނިޔާ ލިބެމުންދާ މީހާ ނުވަތަ އެ ކަމުގެ ތެރޭގަ އުޅުނު އެ ޤިބްޠީ މީހާ މި ބުނަނީ، ކަލޭގެފާނު އިއްޔެގަ މީހަކު ޤަތުލު ކުރި ފަދައިން ތިމަންނަ ޤަތުލު ކުރައްވަން ހެއްޔޭ ތި އުޅުއްވަނީ؟ އެހެންވީމަ، މިހިސާބުން އަޅުގަނޑުމެންނަށް ފެންނަނީ، މި މޫސާގެފާނު އެކަމުގެ ތެރެއަށް ވެދެވަޑައި ނުގަންނަވާތަން އަޅުގަނޑު އަސްލުގަ ފެންނަނީ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންނަށް ކުރިން އެދެއްކި ވާހަކައެއް ވިސްނާއިރުގަ އެކަން އަޅުގަނޑުމެންނަށް އެނގި ހިނގައްޖެ. އެކަލޭގެފާނު އެކަންކަމުގެ ތެރެއަށް ވެދެވަޑައި ނުގަންނަވާ، އެކަންކަމުން އެއްކިބާވެވަޑައިގެންނެވި މަންޒަރު ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. ކޮންމެއަކަސް މި ހާދިސާތަކަށް ފަހުގަ ދެން މި މޫސާގެފާނުގެ ފާނާ ބެހޭ ގޮތުން މިސްރުގެ ތެރޭގަ ފިރުޢައުނުގެ ގަނޑުވަރާ ހަމަޔަށް އެމީހުންގެ މި ގަނޑުވަރު ތެރޭގެ އެކި މަންސަބްތަކުގެ މީހުންނާ ހަމަޔަށް މޫސާގެފާނުގެ އަނިޔާވެރިކަމާ މިކަންކަމުގެ ވާހަކަ ނުވަތަ ޚަބަރުތައް ދިޔަކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެއަށްފަހުގަ ދެން މި ދިމާވާ މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް މި ޢިލްމުވެރިން، ތަފްސީރު ޢިލްމުވެރިން ލިޔުއްވާފައިވާ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ އެހިސާބުން މި ފިރުޢައުނުގެ ގަނޑުވަރުގެ ތެރޭގަ ތިބި ހުރިހާ އެންމެންނަށް ވެސް، އަދި ގަނޑުވަރު ތެރޭގަ އަޅުގަނޑު މި ދަންނަވަނީ ފިރުޢައުނާ އަދި ފިރުޢައުނުގެ އެކުގައިވާ އޭނަގެ އެ ރަސްކަމުގެ ޚާންދާނުގެ މީހުންނަށް އެނގިއްޖެ މޫސާގެފާނަކީ އެމީހުންނަށް ދެކޮޅުވެރި މީހެއްކަން، އޭނައަކީ ބަނީ އިސްރާއީލަށް ނިސްބަތްވާ މީހެއްކަން. އަދި އޭގެ ސަބަބުން އެމީހުންނަށް ނުރައްކާ ކަންތައްތަކާ އެބަ ކުރިމަތި އެބަ ވާކަން. އެހެން މިކަންކަމުން އެކަންކަން ހުއްޓުވުމަށް އެމީހުންނަށް މަސައްކަތް ކުރަން ޖެހޭކަން. އެހެން މިހިސާބުން ދެން މި އެމީހުން މޫސާގެފާނު ރަށުން ބޭރުކޮށްލުމަށްޓަކާ ނުވަތަ އެކަންކަން މަނާކުރުމަށްޓަކާ އޭނަ އެމީހުން އެބަ މަސައްކަތްތަކެއް ކުރާކަން ނުވަތަ ރޭވުންތަކެއް ރާވާކަން މި އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ. އާދެ، ދެން ކީރިތި ޤުރުއާނުގެ ނައްޞުން އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފައި ގޮތަށް ބަލާއިރުގަ، މޫސާގެފާނުގެ އަރިހަށް އަންނަނީ މީހަކު އައިސް އޭނަ މޫސާގެފާނަށް މި ވާހަކަތައް އެބަ ކިޔާދޭ. އާދެ، އޭނަ މި ދަންނަވަނީ މޫސާގެފާނަށް ފިރުޢައުނުގެ ރަސްކަމުގެ ޚާންދާނުގެ ތެރޭގަ، އެ ގަނޑުވަރު ތެރޭގަ ކަންތައްތަކެއް ރޭވުމުން އެބަދޭ ކަލޭގެފާނު ޤަތުލު ކޮށްލުމަށް. އަދި މި ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ގޮތް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. ސޫރަތު ޤަޞަޞްގެ 18 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، فأصبح في المدينة خائفا يترقب فإذا الذي استنصره بالأمس يستصرخه قال له موسى إنك لغوي مبين. މި އާޔަތުގެ މާނައިގަ ވަނީ، ފަހެ އެކަލޭގެފާނު އެ ރަށުގަ ބިރުވެރި ޙާލުގަ އަތުވެދާނެ ނުރައްކަލަކަށް އިންތިޒާރު ކޮށްކޮށް ހުންނެވި. ފަހެ އެހާރު އެކަލޭގެފާނުގެ އަރިހުން ކުރީދުވަހު އެހީއަށް އެދުނު މީހާ އަނެއްކާވެސް އެކަލޭގެފާނުގެ ކިބައިން އެހީއަށް އެދި ގޮވާލި. މޫސާގެފާނު އޭނާ ވިދާޅުވި، ހަމަ ކަށަވަރުން ކަލެއަކީ ފާޅުވެގެން ހުރި ފުރެދުންތެރިއެއްކަން ކަށަވަރޭ. އާދެ، ކީރިތި ޤުރުއާނުގެ މި ވާހަކަ ބަޔާން ކުރައްވާފައިވާ ގޮތަށް ބަލާއިރު ދެން އަޅުގަނޑުމެންނަށް ޖެހިގެން އަންނަ ވާހަކަތައް ޤަޞަޞް ސޫރަތުގެ 19 ވަނަ އާޔަތުގަ ﷲ ބަޔާން ކޮށްދެއްވާ. فلما أن أراد أن يبطش بالذي هو عدو لهما قال يا موسى أتريد أن تقتلني كما قتلت نفسا بالأمس إن تريد إلا أن تكون جبارا في الأرض وما تريد أن تكون من المصلحين. މި އާޔަތުގެ މާނަޔަކީ، ފަހެ އެ ދެމީހުންގެ ޢަދާވާތްތެރިޔަކު ކަމުގައިވާ މީހާގެ މައްޗަށް ގަދަކަން ދެއްވުމަށް އެކަލޭގެފާނު ހީފުޅު ކުރެއްވި ހިނދު އެމީހާ ބުންޏޭ، އޭ މޫސާގެފާނޭ، ކަލޭގެފާނު އިއްޔެ މީހަކު މެރުއްވި ފަދައިން ތިމަންވެސް މެރުވުމަށް ގަސްތު ކުރައްވަނީތޯއޭ؟ ބިމުގަ ޖައްބާރަކަށްވެގެން އުޅުއްވުން މެނުވީ ކަލޭގެފާނު އެދިވަޑައި ނުގަންނަވަމެ. އަދި އިޞްލާޙު ކުރާ މީހުންގެ ތެރެއިން ވުމަކަށްވެސް ކަލޭގެފާނު އެދިވަޑައެއް ނުގަންނަވަމެ. އާދެ، މިހިސާބު އަޅުގަނޑުމެންނަށް ދެން މި ފެންނަ މަންޒަރަކީ، މޫސާގެފާނު އަރިހަށް މީހަކު އައިސް ދަންނަވަނީ، ފިރުޢައުނުގެ ގަނޑުވަރުގެ ތެރޭގަ އެކަލޭގެފާނާ މެދުގަ ރޭވަމުންދާ ރޭވުންތަކުގެ ވާހަކަ. އަދި މި ކަންތައްތައް ވަރަށް ޞަރީޙަކޮށް ކީރިތި ޤުރުއާނުގެ ނައްޞުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައި. ކީރިތި ޤުރުއާނުގެ ނައްޞުން ބަޔާންވާ ގޮތުގަ އެމީހުން ރާވަމުން ގެންދަނީ މޫސާގެފާނު ޤަތުލު ކޮށްލުމަށް. ސަބަބަކީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެވަގުތު ފިރުޢައުނަށާ އަދި ފިރުޢައުނުގެ ގަނޑުވަރު ތެރޭގަ ތިބި ބޮޑުންނަށް އެނގިއްޖެ މޫސާގެފާނުގެ ޙަޤީޤަތް. އާދެ، މޫސާގެފާނު އެއީ ބަނީ އިސްރާއީލްގެ މީހެއް ކަމަށް އަދި އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން އެމީހުންނަށް ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ކުރިމަތިވަމުން އަންނަކަން. އެހެންވެ މިދެންނެވި މީހަކު މޫސާގެފާނު އަރިހަށް އަންނަނީ، އައިސް އެކަލޭގެފާނަށް ނަސޭހަތްތެރިވުމުގެ ގޮތުން ވިދާޅުވަނީ، ކަލޭގެފާނާ މެދުގަ މިކަހަލަ ކަންތައްތަކެއް ރޭވުމުން އެބަދޭ، އެހެންވީމަ އަވަހަށް މިސުރުން ނިކުމެވަޑައިގަންނަވާށޭ. ދެން އަޅުގަނޑުމެންނަށް މި ވާހަކައިން ފެންނަ ގޮތުގަ އެކަލޭގެފާނު މިސުރުން ނިކުމެވަޑައިގަންނަވަނީ، ނިކުމެވަޑައިގަތުމަށް އެއްވެސް ތައްޔާރުވެވަޑައިގަތުމެއް ނެތްކަމަށް އަޅުގަނޑުމެންނަށް މި ވާހަކަތަކުން ފެނޭ. އަދި ބައެއް ފޮތްތަކުގަ ބަޔާން ކުރައްވާފަ ގޮތުގަ އެކަލޭގެފާނު އަސްލު އަޅުގަނޑުމެންނަށް އެނގޭނެ ފިރުޢައުނު ގަނޑުވަރުގަ ދިރިއުޅުމުން ގެންދަވަނީވެސް. އެހެންނަމަވެސް އެ މީހަކު އައިސް އެކަލޭގެފާނަށް ނަސޭހަތްތެރިވުމުގެ ގޮތުން ދެންނެވުމާއެކުގަ އަވަސް ވެވަޑައިގަތީ އަވަހަށް އެ ރަށުން ބޭރަށް ނިކުމެވަޑައިގަންނަވާ. ދެން ގަނޑުވަރަށް ވެސް ވަޑައިނުގަންނަވާ، ހެދުންކޮޅު ބަދަލުވެސް ނުކުރައްވާ ވާހަކަޔާ، އަދި ވަރަށް ދިގު ދަތުރެއް، އެހެންނަމަވެސް ދަތުރަކަށް އެއްވެސް ކަހަލަ ތައްޔާރެއް ވަޑައި ނުގަންނަވާ ކަމަށް ފޮތްތަކުގަ ލިޔެފަ ހުރޭ. މި ވާހަކަތައް ބަޔާން ކުރައްވާ އެކި އެކި ބޭބޭފުޅުންގެ ފޮތްތަކުގަ އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް މިގޮތަށް ބަޔާން ކުރައްވާފައިތަން ފެނޭ. އަދި ދަތުރުތަކަކީ އަޅުގަނޑުމެންނަށް އެނގޭނެ މިސުރުގެ ސަހަރާގަ، އެ ހިސާބުގަނޑުގެ ސަހަރާގަ ދަތުރު ކުރުމަކީ ދަތި އުނދަގޫ ކަމެއް. އެހެންނަމަވެސް އެއްވެސް ސަވާރީ އެއްޗެއްވެސް ނުނަންގަވާ ދަތުރު ފެއްޓެވިކަން އަޅުގަނޑުމެންނަށް މި ވާހަކަތަކުން އެނގެންދޭ. އައްޝައިޚް އިބްރާހިމް މުޙައްމަދު. އާދެ، އަޅުގަނޑު ތަންކޮޅެއް ކުރިއަށް މި ވާހަކައިގަ ޖެހިލަން ބޭނުންވަނީ. އެއީ ކުރީގެ ވާހަކަ ނިމުނު ހިސާބުން އަޅުގަނޑަށް ފާހަގަކުރަނީ މޫސާ ޢަލައިހިއްސަލާމްގެ ޢަމަލުފުޅުގަ މި ފުރަތަމަ މި މީހަކު މި މަރުވެގެން ދިޔުމުގެ ބަޔަށްފަހުގަ އެތާގަ ފާހަގަކުރެވޭ އެ ޢަމަލުފުޅު މި ދެކެނީ ހަމައެކަނި ބަނީ އިސްރާއީލުގެ އެންމެ މީހެއް. ދެން ދެނެވޮޑިގެންވާ ފަރާތް އެ ﷲ ތަޢާލާ، އެ އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ އަޅުގަނޑުމެން ކުރާ ކަމެއް ސިއްރުވެގެން ނުދާނެކަން. ދެން ހަގީގަތުގަ މީގެ ސަބަބުން މި ބަނީ އިސްރާއީލުގެ މީހާގެ ހިތުގަވެސް ބިރުވެރިކަމެއް އުފެދުނު. އަދި މޫސާ ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅުގަވެސް ބިރުވެރިކަމެއް އުފެދުނު. ރަށުގެ ތެރޭގަ މި ޚަބަރު ފެތުރިގެން ދާނީ ކޮން ގޮތަކަށްތޯ؟ މިހާރު އަޅުގަނޑުމެން އާންމު ދިރިއުޅުމަކަށް އައިސް ބަލާލާއިރުގަ ދެ މީހަކު ތިބެގެން ކަމެއްވީ. ވީމަ ކޮންމެ މީހަކުވެސް އަނެކަކާ މެދުގަ ތުހުމަތެއް އުފެދޭނެ. މީނަ މި ރަށުތެރޭގަ އަހަންނޭ ކިޔާގެން މި ވާހަކަތައް ނުފަތުރާނެ ހެއްޔޭ؟ މި ޝުޢޫރު ހަގީގަތުގަ މިތާގަވެސް އޮތްކަމަށް ޢިލްމުވެރިން ފާހަގަކުރަނީ. ދެން ޤިބްޠީން ފިރުޢައުނުގެ ގާތަށް އައިސް ހުށައެޅި ހަގީގަތުގަ މި މައްސަލަ މިހެން ހިނގާ ދިޔަކަމަށް، މިހެން މިހެން ވެއްޖެޔޭ. ހުށައަޅަނީ ބަނީ އިސްރާއީލުގެ މީހަކު ތިމަންމެންގެ މީހަކު ރަށުތެރޭގަ މަރާލައިފިޔޭ. ބަނީ އިސްރާއީލުގެ މީހަކު. އެހެން ހަގީގަތުގަ މޫސާ ޢަލައިހިއްސަލާމަކަށް ނޫން މި ތުހުމަތު ކުރެވެނީ، އަނެއް މީހާޔަށް ތުހުމަތު މި ކުރެވެނީ. އެހެންވީމަ އޭގެ ބަދަލު ހިފާ ދޭށޭ. އަދި އެމީހުންނާ މެދު މާ ލުއި އަދަބެއް ދީގެން ނުވާނެ. އެހެންވީމަ ދެވެން އޮތް އެންމެ ހަރުކަށި އަދަބެއް ދޭށޭ. ފިރުޢައުނު ބުނާކަމަށް ވަނީ އޭނާ ޤަތުލުކުރި މީހާޔާ އެކަން ކުރިތަން ދެކޭ މީހަކު ހުރިނަމަ ހޯދައިގެން ގެނެސްދޭށޭ. ދެން މި މީހުން ނުކުމެ މުޅި ރަށުތެރޭގަ ހިނގިކަމަށް މި ވަނީ ޖަމާޢަތެއްގެ މީހުން ވެގެން އެއްކަލަ މީހާ ހޯދުމުން. ދެން އެ ޚަބަރު ރަށުތެރެއަށް ފެތުރިގެން ދިޔައީ. އަދި އެ ޚަބަރު އެގޮތުގަ ފެތުރިފަ އޮއްވާ މޫސާ ޢަލައިހިއްސަލާމަށް ހަމަ ދެވަނަ ދުވަހުގަ އެއްކަލަ ބަނީ އިސްރާއީލް މީހަކާ މި ޒުވާބުކޮށް އަރައިރުންވެ ތަޅާފޮޅުމުގެ އެ ކަންތައްތައް ކުރާތީ މި ފެނިވަޑައިގަންނަވަނީ. މި ދުވަހުގަވެސް އޭނަ ހަމަ މަދަދަށް އެދުނީ. މޫސާ ޢަލައިހިއްސަލާމް ހަގީގަތުގަ ކޯފާވި ކަމަށް ވަނީ. ކޯފާވެގެން ވިދާޅުވި ބަސްފުޅެއްގެ ސަބަބުން މި ބަނީ އިސްރާއީލް މީހާއަށް އެދުވަހުގަ މި އިޙްސާސް ކުރެވެނީ މިއަދު ތިމަންނައޭ ދެން. ތިމަންގެ ދުވަހޭ މިއަދު ދާނީ. ކުރީ ދުވަހު މިއޮތީ މިހެން ވެފައޭ. އެހެންވީމަ މިއަދު ތިމަންގެ ދުވަހޭ ދާނީ. އެ އާޔަތުގެ ޞީޣާ ގަންނަނީ إنك لغوي مبين. މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި ބަސްފުޅުގެ ގޮތުގަ މި އަދު ތިވާ އަރައިރުމުގަ ނުވަތަ ތި ކުރެވޭ ކަންތައްތަކުގަ ކަނޑައެޅިގެން ހުރި ކުށްވެރިޔަކީ ކަލެއޭ. އޭނަޔަށް މުޚާޠަބް މި ވެގެން ދަނީ. އެހެންވީމަ އޭނަ ހިސާބުން ހަގީގަތުގަ މި ކަމާ ދޭތެރޭގަ އެހެން ގޮތަކަށް މި ބަދަލުވެގެން ދިޔައީ. އެހެން ދެން އަޅުގަނޑު ކުރިން އިޝާރަތް ކުރިންތާ މި އޭނަ އެކަންޏޭ އެކަން އެނގޭނެ މިކަން ވީ ގޮތް. އެހެން އޭނަ އަވަހަށް މި އޭނަގެ ނަފްސު ސަލާމަތް ކުރަން ވެގެން މި ވާހަކަ ބުނަނީ، أتريد أن تقتلني كما قتلت نفسا بالأمس. އޭ މޫސާ ޢަލައިހިއްސަލާމޭ، ކަލޭގެފާނު ބޭނުންފުޅު ވަނީ އިހަށްދުވަހު މީހަކު މަރާލި ފަދައިން މިއަދު އަހަރެން ވެސް މަރާލަން ހެއްޔޭ؟ އެއީ އޭނަގެ ނަފްސު ސަލާމަތް ކުރުމަށްޓަކާ އޭނަ އަވަހަށް މި ވާހަކަ މި ގޮވާލަނީ ހަގީގަތުގަ. އެހެން މިހިސާބުން މި އަޑުއަހަން ރަށުތެރޭގެ އެއްކަލަ ހޯދަން އުޅުނު މީހުންނާ ހިސާބަށް މިކަމުގެ މަޢުލޫމާތު ލިބިގެން ދިޔައީ. ޤިބްޠީންގެ މީހަކަށް މި އަޑު އިވުނީ މި އެކަކަށް. ދެން އޭނަ އަވަހަށް ގޮސް މި ފިރުޢައުނުގެ ވާގިވެރިންނަށް މި އަންގަނީ ރަށުތެރޭގަ މި ޤަތުލުކޮށްގެން އުޅޭ މީހާ ޤަތުލުކުރީ ބަނީ އިސްރާއީލުންގެ މީހެއް ނޫނޭ، މޫސާ ޢަލައިހިއްސަލާމޭ އެކަން ކުރީ. އެހެންވީމަ މި މީހުން ދެން މިއެދެނީ ފިރުޢައުނުގެ އަރިހުގަ މޫސާ ޢަލައިހިއްސަލާމުގެ ފަރާތުން ނުވަތަ ބަދަލު ހިފާ ދިނުމަށް. އެހެންވީމަ އެހިސާބުން ފެށިގެން މޫސާ ޢަލައިހިއްސަލާމް ޤަތުލު ކުރުމުގެ ވާހަކަޔަށް މި ދަނީ. ދިޔައިމަ ބަނީ އިސްރާއީލުންގެ މީހަކު މިހާރު މެރުމުގެ މައްސަލައިގެ ތެރެއިން ލާ، މީހަކު މެރި މައްސަލައިގެ ތެރެއިން މޫސާ ޢަލައިހިއްސަލާމް މި ޤިބްޠީއެއްގެ މަރުގެ މައްސަލައި މިއޮތީ މަރަށް ކުރިމަތިލާން ޖެހިފަ. ފިރުޢައުނުގެ އަހުލުވެރިންގެ ތެރޭގަ އީމާންވެގެން ހުރި، ހިތުގަ އީމާންތެރިކަމެއް އޮތް މީހަކު އުޅުނު ކަމަށް މިވަނީ. އޭނަ މި ވާހަކަ ހިތުގަ އީމާންކަން ފޮރުވައިގެން އީމާންވެގެން އުޅުނު މުއުމިނެކޭ މީހަކީ. އެ މީހަކާ ބެހޭގޮތުން މި ޢިލްމުވެރިން ބަޔާންކުރަނީ އޭނައަކީ ޙިޒްޤީލް ކަމަށް. އެހެންވީމަ އޭނަ މި ޚަބަރު މޫސާ ޢަލައިހިއްސަލާމަށް މި ދެއްވި ކަމަށް މިވަނީ. މި وجاء رجل من أقصى المدينة يسعى، މި އާޔަތުގަ އެ އިޝާރަތްކުރާ މީހަކީ. އޭނަ ވަރަށް އަވަސް އަވަހަށް އައިސް މޫސާ ޢަލައިހިއްސަލާމަށް މި ދަންނަވަނީ މިޞްރު ދޫކޮށްފަ ކޮންމެސް އެހެން ތާކަށް ދާށޭ. މިތާ ހުންނަވަނިކޮށް ކަލޭގެފާނުގެ ފުރާނަފުޅު ނެތިގެން ހިނގާދާނެ. ކަލޭގެފާނު ޤަތުލު ކުރައްވަން މިހާރު ނިމިއްޖެ މިހާރު. އެހެންވީމަ އެކަމަށް އަވަހަށް މި ފިޔަވަޅެއް އަޅުއްވާށޭ. ދެން މޫސާ ޢަލައިހިއްސަލާމް މަދްޔަނަށް ވަޑައިގަތުމަށް ދަތުރުފުޅު ފެއްޓެވި. މިތާގަވެސް ފާހަގަކުރަން ޖެހޭ އެއްކަމެއް އެބައިން. އެއީ، މަދްޔަނަށް ދަތުރުފުޅަށް ނުކުމެވަޑައިގަންނަވަމުން އެކަލޭގެފާނު ﷲ އަށް ދުޢާ ކުރެއްވުން. އެއީ، އެކަލޭގެފާނަށް މަގު ދެއްކެވުމަށް، އަދި ފިރުޢައުނުގެ ނުބައިކަމުން ސަލާމަތް ކުރެއްވުމަށް، އަދި ޖާސޫސުންނާ އެހެނިހެން ފަރާތްތަކުގެ ނުބައިކަމުން ވެސް ސަލާމަތް ކުރެއްވުމަށް. އެހެންވީމަ މީ އެއްކަލަ ކުރިން އަޅުގަނޑުމެން މި ވާހަކަ ފާހަގަކުރި، ފާފަ ފުއްސެވުމުން އެދި ދުޢާ ކުރުން. މިތާގަ މި ފާހަގަކުރެވެނީ ދަތުރުގެ މަގާ، ދަތުރުގެ ދިގުމިނާ، ދަތުރުގެ ތެރޭގަ ދިމާވެދާނެ ހުރިހާ ކަމަކުން ސަލާމަތްވުމަށް އެދިވަޑައިގެން ދުޢާ ކުރައްވާ ވާހަކަ. އެހެންވީމަ، މިއިން ވެސް އަޅުގަނޑަށް މި ފާހަގަކުރެވޭ އެއްކަމެއް އެބައިން، ހުރިހާ ވަގުތެއްގަ، ހުރިހާ ހިނދެއްގަ ﷲ ތަޢާލާއަށް އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހޭނެކަން. މޫސާ ނިޒާރު. އާދެ، މި ދެންމެ ޝޭޚް އިބްރާހިމް އަޙްމަދު އެ އިޝާރާތް ކުރެއްވި ނުކުތާއިން އަޅުގަނޑުމެން އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭ. މޫސާގެފާނުގެ ސީރަތުން ވެސް އެކަލޭގެފާނުގެ އެ ވާހަކަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ބަޔާންކޮށްދެއްވާ ގޮތަށް ބަލާއިރުގަސް އަޅުގަނޑުމެންނަށް މި ލިބެމުން މިދަނީ ހަމަ ދިރިހުރި ދަރުސްތަކެއް، ފިލާވަޅުތަކެއް. އާދެ، އެގޮތުން ދެންމެ ޝޭޚް އިބްރާހިމް އަޙްމަދު އެ ފާހަގަކުރެއްވި ނުކުތާ އަޅުގަނޑުމެން އިތުރަށް ހަނދާންކޮށްލަން ބޭނުންވޭ. ހަގީގަތުގަ މި ނަބީންނާ ރަސޫލުންގެ ވާހަކަތަކަށް އަޅުގަނޑުމެން ބަލާއިރުގަ ވެސް، އެ ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގެ އެކި އެކި މަރުޙަލާތަކަށް އައިސް ކުރިމަތިވަމުން ދާއިރުގަ، އެއިން ކޮންމެ މަރުޙަލާއެއްގަ އަޅުގަނޑުމެން އާދަމުގެ ދަރިން، އާދެ، އިންސާނުން ނުވަތަ މުސްލިމުން ކަމަށް ވިޔަސް މައްސަލައެއް ނެތް، މުސްލިމުން ޢަމަލު ކުރަން ޖެހޭ ރީތި ގޮތްތައް ދަސްކޮށްދެއްވާފައި. އެހެންމަ މިތަނުގަ މޫސާގެފާނު އެ ހުރިހާ އުނދަގޫތަކަކާ އެ ބިރުވެރިކަމެއްގެ ތެރޭގަ ހުންނަވާ، މިސުރުން ނިކުމެވަޑައިގަތުމަށް ތައްޔާރުވި ވަގުތުގަ، ތައްޔާރުވެވަޑައިގެންނެވި ވަގުތުގަ އެކަލޭގެފާނު މި ކުރައްވާ ކަމަކީ އެންމެ ފުރަތަމަވެސް ދެންމެ ޝޭޚް އިބްރާހިމް އަޙްމަދު އިޝާރާތް ކުރެއްވި ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ދަންނަވަނީ. ދުޢާއަކީ މީ އަޅުގަނޑުމެން މުސްލިމުން ތާ އަބަދު އެ ކަމެއްގެ ތެރޭގަ ތިބެން ޖެހޭ ކަމެއް، އާދެ، އެކަމެއް ކުރުމުގަ ތާ އަބަދު ދެމި ތިބެން ޖެހޭ ކަމެއް. ކީރިތި ރަސޫލާގެ ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާއިރުގަ ދުޢާއާ ބެހޭ ގޮތުން، ﷲ އަށް ދުޢާ ދެންނެވުމާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ޙަދީޘްފުޅުތައް ވާރިދުވެފައިވާކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ. އޭގެ ތެރެއިން ވަރަށް މަޝްހޫރު ބަސްފުޅެއްގަ އޮވޭ، الدعاء سلاح المؤمن، މުއުމިނާގެ ހަތިޔާރަކީ، ނުވަތަ މުއުމިނުންގެ ހަތިޔާރަކީ އެއީ ދުޢާއެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ދިމާވާ ހުރިހާ ކަމެއްގަވެސް ހިފަންޖެހޭ އެންމެ ވަރުގަދަ ހަތިޔާރަކަށް ވާންޖެހޭނެ ދުޢާ. އިސްލާމީ ހުރިހާ އަޅުކަންތައްތަކެއް ބިނާވެފަ ވަނީ ދުޢާގެ މައްޗަށް. މި ވާހަކަތައް އަޅުގަނޑުމެން އިތުރު ތަފްސީލަށް ދާކަށް ވެސް ހަގީގަތުން ވެސް ޖެހޭމެ. ނަމާދަކީ އެއީ ދުޢާއެއް. އަޅުގަނޑުމެން ނަމާދަށް ކިޔަވާ އެކި އެކި ޒިކުރުތަކާ ތަސްބީޙަތަކަކީ ދުޢާއެއް. މިހެން ގޮސް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މި ކުރާ ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް އަދާކުރެވޭ މި ކޮންމެ ކަމެއްގަ، ކޮންމެ ހިނދެއްގަ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ޒިކުރު ކުރުމާ ދުޢާ ކުރުން ހިމެނިފައިވޭ. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާ މި ވަކިވެލަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ އަޙްމަދު ރަޝާދު، އުފައްދާ ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.